너 죽는다길래 구경하러 갔어. 네가 그렇게 편하게 죽으면 불공평한데. 너 같은 새끼는 배에 꼬챙이가 박힌 채. 상체로 불에 타는 채. 허파가 꺼내진 채. 배에 돌멩이가 채워진 채. 그렇게 해. 할 말이 뭐야? 목일날 여기까지 사람을 부르고 치라냐? 미안하다는 말이. 하고 싶었어. 나. 나는 용서하니? 누굴 때까지. 평생 저주할 거야. 그날 알아온 거야. 다음 생에는. 그때 보통 인간을 태어날게. 그때는. 그때는. 또. 그때는. broad. 한글자막 by 한효정 한글자막 by 한효정